އެހެންވެސް މި ކިޔަނީ ހެލޯ. އައްސަލާމް ޢަލައިކުމް. ސްޕީކަރ ސީރީޒްގެ 2023 ވަނަ އަހަރުގެ ފުރަތަމަ ސެޝަންއަށް ހުރިހާ ބޭފުޅުންނަށް، ސްޓޫޑެންޓްސްއާ ސްޓާފުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ދަންނަވާލުމަކަށް ރައްޔިތު މަޖިލީސްގެ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްއުސްތާޛް ޢަލީ ޙުސައިން އަޅުގަނޑުމެންނަށް މިއަދު ވަޑައިން ދެއްވި ކަމަށްޓަކާ ވަރަށް ހާއްސަ ޝުކުރަކާ މަރުޙަބާ ދަންނަވަން. ދެން އަނެއް އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުން އަނެއް އެހެން އޮފީސްތަކުން ވެސް މި ސެޝަންގަ ބައިވެރިވެވަޑައިގަންނަވަން ބޭފުޅުން ވަޑައިން އެބަ ތިއްބެވި. އެހެންވީމަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާ ދަންނަވަން. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް މި އަލްއުސްތާޛް ޢަލީ ޙުސައިންގެ މި ސެޝަނުން ވަރަށް ގިނަ މި އިންސްޕިރޭޝަންއާ އަދި ފިލާވަޅުތަކެއް ދަސްވެގެން ދާނެ ކަމަށް. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަދިވެސް އެއްފަހަރު. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ހަނދާނަށް އަންނަނީ 1986 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ ކުރީކޮޅު. އަޅުގަނޑު ހުރީ ޅަވިޔަނި އަތޮޅު ނައިފަރު މަދްރަސަތުލް އިފްތިތާޙުގެ ގޯތިތެރޭގަ. އެރަށު ސްކޫލަށް ވަންނަން ގޮސް. އުމުރަކީ 8 އަހަރާ 1 މަސް ވެސް ނުވެ، 8 އަހަރު ކަމަކު ފުރިފަ. ސްކޫލްގެ ހެޑްމާސްޓަރ ވިދާޅުވީ، ސްކޫލަކަށް ނެތޭ ވަދެވޭކަށް، އެއީ 8 އަހަރު ފުރިފަ ހުރީމޭ. އެ އަހަރުގެ ޖެނުއަރީ މަހު 19 ން އަޅުގަނޑު 8 އަހަރު ވެފަ ހުރީ. އެހެންނަމަވެސް ފެބްރުއަރީ މަހު އަޅުގަނޑު ދިޔައިމަ ތަންކޮޅެއް ލަސްވި. އެހެންވީމަ އަޅުގަނޑަކަށް ކޮންމެއަކަސް އެ ސްކޫލަކަށް ނުވަދެވުނު. ދެން އަޅުގަނޑު އެކަމަކު ނިކުމެ ބަލާލިއިރު އެތަނުގަ އިފްތިތާޙުގެ ބޭރުގަ އިން ބައިތެއް ލިޔެފަ އިނގޭތޯ. ބައިތުގަ މިއޮންނަނީ، ދާދި އަވަހަށް ނެތި ފަނާވިޔަކަސް އަގެއްނެތް ޖިސްމުތައް، ތާ އަބަދު ދެމިހުންނަނިވި ޒިކުރާޔަކަށް ނިމުމެއް ނެތޭ. މި ބައިތު ފޯރަމެއްގަ އަޅުގަނޑު ކީ ފުރަތަމަ ފަހަރު މީ. އެހެންނަމަވެސް މި ބައިތު އަޅުގަނޑު ދަސްކުރީ ފެބްރުއަރީ މަސް، އެއީ 1986 ވަނަ އަހަރު. އަޅުގަނޑު އިފްތިތާޙަށް ނުވަދުނީމަ ހިސާބުން އުއްމީދު ދެން ނުކުރަން. އެރަށުގަ ހުރި މަކްތަބަކަށް އަޅުގަނޑު ވަނީ. 2 އަހަރު ވަންދެން އެ މަކްތަބުގަ އުޅުމަށް ފަހު، މި ކޮންމެއަކަސް އެހާ ބޮޑަށް ކިޔަވާހިތް ނުވާތީ އަޅުގަނޑަށް ދަސްވި ބައެއް ބަސްބަސް ހުރޭ މިހާރުވެސް. ނައުޒޯންގު ފަހަރު، ބަމްބަރާސް، ބަޖަރާ، މިއިން މި ކޯއްޗެއްކަން އަޅުގަނޑުގެ މީގެ ތެރެ މިތަނުގަ ތިބި ގިނަ ބޭފުޅުން އެނގިވަޑައި ނުގަންނަވާފާނެ. މި ކިޔަނީ އަސްލު ދިވެހިން ކުރީގަ ބަނދެއުޅުނު އޮޑިދޯނި ފަހަރަށް ކިޔާ ނަންނަން. މިހާރު ނުވެސް ނެތް ދެއްތޯ. ކޮންމެއަކަސް 2 އަހަރު ފަހުން އަޅުގަނޑު ބައްޕަ ގާތު ބުނީ ކިޔަވާކަށް ބޭނުމެއް ނޫނޭ. ބައްޕަ ގްރޭޑް 7ގަ މަޑުކުރަން ޖެހުނު 3 އަހަރު. 3 އަހަރު ގްރޭޑް 7، ގްރޭޑް 8 ނެތީމަ 3 އަހަރު މަޑުކުރަން ޖެހުނީ. އެހެންވެ ސަބަބަކާ ހެދި. އަޅުގަނޑުގެ ފެމިލީއަކީ، އާއިލާއަކީ މަސްވެރި އާއިލާއަކަށް ވީތީ، ދައްތަ ހުރީ މާލެ އައިސް ޓީޗަރ ޓްރޭނިން ހަދަން. އެހެންވީމަ ދައްތަ ނިމިގެން ރަށަށް ދިޔައިމަ މާލެން އަޅުގަނޑަށް އާދެވެން އޮތީ. އަޅުގަނޑު އާއިލާގެ އެހެން ބައިވަރު ކުދިން ވެސް ތިބި. އެހެންނަމަވެސް މަންމައާ ބައްޕަގެ ފުދުންތެރިކަން ހުރި މިންވަރުން ގްރޭޑް 7ގަ 3 އަހަރު މަޑުކުރުމަށް ފަހު، މިދެންނެވި ހުރިހާ ކަމެއް އަޅުގަނޑު ދަސްކުރީ. މާލެ އައި. 16 އަހަރު ވެއްޖެ މާލެ އައިސް. ވަންނަން ދިޔައީ އީޕީއެސް ސްކޫލަށް. ފާޑެއްގެ ސުވާލެއް އެތަނުގަ އިންނެވި އަލީ މާހިރު ހަނދާން. ފާޑެއްގެ ސުވާލެއް އެހި. ދެން އަޅުގަނޑަކަށް ނޭނގުނު ޖަވާބު ދޭކަށް. އިނގިރޭސިން ސުވާލު އެހީ. ދެން އަޅުގަނޑަށް އޭރު އެނގޭހާ އެއްޗަކީ، he is a boy, she is a girl. މިހާކަށް އަޅުގަނޑަށް އެނގޭ. އެ ސުވާލު ޖަވާބެއް ދޭކަށް އަޅުގަނޑަކަށް ނޭނގުނު. އެހެންނަމަވެސް ފޯމު ބަލާލީމަ ހުންނާނެ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ކޮމާންޑެޑް އެއްޗެހި ހުންނާނެ، އެ ރިޕޯޓް އާންމުކޮށް ހުންނާނެ. އެހެންނަމަވެސް ސުވާލަކަށް ޖަވާބު ދޭކަށް ނޭނގެ. ޕްރިންސިޕަލް ވިދާޅުވީ މިހެން އަސްލު އިނގިރޭސި ނޭނގޭތީވެ އީޕީއެސްއަށް ވެއްދޭކަށް ނެތޭ. ދެން އެމްއީއެސް ކަހަލަ ތަނެއް ޓްރައި ކޮށްލަން ވީނުން ހޭ ރަނގަޅުވާނެ. ދެން އެމްއީއެސްގަ އުޅެލާފަ ފަހުން އީޕީއެސްއަށް އަންނާށޭ. އަޅުގަނޑު މައްސަލައެއް ނެތޭ. ކޮންމެއަކަސް އުމުރުން 16 އަހަރުގަ އަޅުގަނޑު ދިޔައީ އެމްއީއެސްއަށް. އެމްއީއެސްގެ ޕްރިންސިޕަލް އަޅުގަނޑު ގަބޫލު ކުރީ. އަލީ މުސްތަފާ ވިދާޅުވި، ކޮން ގްރޭޑަކަށް އަލީ ހުސެން ވަންނަން ބޭނުންވަނީ؟ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެހާ މަތީ ގްރޭޑަކަށް ވަދެގެން މިކަން ވާނެ ހެންނެއް. ގްރޭޑް 6 ރަނގަޅުވާނެ. 16 އަހަރު އިނގޭތޯ؟ 16 އަހަރުގަ ގްރޭޑް 6ކަށް މި ވަންނަނީ. ކޮންމެއަކަސް އިނގިރޭސި އެއްވެސް ވަރަކަށް ނޭނގޭތީ ސޯޝަލް ސްޓަޑީޒް، ސައިންސް، މި މާއްދާތައް ވަރަށް އުނދަގޫ، މެތަމެޓިކްސް ވަރަށް ފަސޭހަ. އެ ދެން ހިސާބު އަދަދުތައް ވީމަ ދިވެހި އިސްލާމްގެ ވާހަކަ ދައްކާނެކަން ދަސްކުރާކަށް ނުވެސް ޖެހޭ. އެހެންނަމަވެސް އިނގިރޭސިއާ ސޯޝަލް ސްޓަޑީޒާ ސައިންސްގެ މާއްދާތައް ވަރަށް އުނދަގޫ އިނގޭތޯ؟ އަޅުގަނޑު ރުއި ދުވަސް ވެސް ދާނެ. އެއީ ދޭނީ ހުރިހާ ފިލާވަޅެއް މިހިރީ އިނގިރޭސިން. ދެން އަޅުގަނޑު ގޭގަ އުޅޭ ކުއްޖެއް ގާތު އަހާލި ކިހިނެއް ދެން މި ބަސްތަކުގެ މާނަ ހޯދާނީ. ބުނީމަ ބުންނީ ޑިކްޝަނަރީ ބެލީމަ އެނގޭނެ. ކިހިނެއް ޑިކްޝަނަރީ ބަލަން؟ ޑިކްޝަނަރީ މިހިރީ އިނގިރޭސިންނޭ. ކިހިނެއްހޭ މީތި ކިޔަނީ؟ ނޭނގޭ ވާނުވާ. ކޮންމެއަކަސް އަޅުގަނޑު ދުލެއް ނުކުރަން. އަޅުގަނޑު ހިތަށް އެރި ކޮންމެސް ގޮތެއް އޮންނާނެ. މިސްކިތަށް ގޮސް މިސްކިތުގެ އިނދެގެން ހިތުދަސް ކުރަން ފެށި. ސޯޝަލް ސްޓަޑީޒް ސުވާލާ ޖަވާބު ހިތުދަސް ކުރަން ފެށި. ސައިންސް ވެސް ސުވާލާ ޖަވާބު ހިތުދަސް ކުރަން ފެށި. ނަމަވެސް ގްރޭޑް 6 ނިމުނުއިރުގަ ދެވަނަ ލިބޭ ކުލާހުން އިނގޭތޯ. ގްރޭޑް 7، 8، 9، 10 ނިންމިއިރު އަޅުގަނޑު އެފަހަރު އޯލެވެލް ހެދިއިރު އަޅުގަނޑު 13 މާއްދާ ހެދިން. އެންމެ ފަހުން ގޮސް އިންގްލިޝް ލިޓްރޭޗާ ވެސް ހެދިން. އިންގްލިޝް ލިޓްރޭޗާއިން ލިބުނީ ސީ އެއް. އަނެއްހެން އެހާ ގޯހެއް ނޫން. ފަސް ވަރަކަށް އޭ ވެސް އަޅުގަނޑަށް ހީވަނީ ލިބުން. ދެން ޑީ އެއް ވެސް އުޅޭ. އެހެންނަމަވެސް 13 މާއްދާ އަޅުގަނޑު ހަދައި ކޮންމެއަކަސް ދެން ދިމާވަނީ އެއްވުރެން މާ މައްސަލަ. އަޅުގަނޑު މިދަނީ ސީއެޗްއެސްސީ. ދެން ޝެހޭ މިސް ވެސް އޭރު ސީއެޗްއެސްސީ ގުޅުއްވަނީ. ދެން އާމިރާ މެޑަމް ވިދާޅުވެއްޖެ މީ ސީއެޗްއެސްސީއަކަށް ނުވަދެވޭނެ 21 އަހަރު ފޯރީމަ. ތަރަ މިޖެހުނީ ކޮންފަދަ ކަމެއް ބާވައޭ؟ މިހުރިހާ ކަމެއް މިކުރީ ސީއެޗްއެސްސީއަށް ވަދެގެން އަސްލު ކިޔަވާނަމޭ ހިތާއޭ. ކޮންމެއަކަސް ދޫކޮށް ދެން ނިކުމެ ހިނގައްޖެ. އެކަމަކު އަޅުގަނޑު ރައްޓެއްސަކު ބުނެފި މިހާރު ޚާއްޞަ ކެޓަގަރީއެއް އުފައްދާފި އެއީ އާޓްސް ސްޓްރީމްގެ ކުދިންނަށް ކިޔެވޭނެ ފުރުސަތު، 21 އަހަރު ވިޔަސް ކިޔެވޭނެ ފުރުސަތު ހުޅުވާލާފި. އަޅުގަނޑަށް ލިބުނު ފުރުސަތު. 13 މާއްދާ ހެދީމަ އޭގެ ތެރޭގަ ހަގީގަތު އަޅުގަނޑު އެމްއީއެސްގަ ކިޔެވިއިރުގަ އަޅުގަނޑު ޗޫސް ކުރީ އާޓްސް ސްޓްރީމް. ކިޔަން ވެގެން، ގިނަ އެއްޗެހި ކިޔަން ވެގެން. ހިސްޓްރީ ކިޔަން ވެގެން، ޖިއޮގްރަފީ ކިޔަން ވެގެން، އެހެނިހެން އެއްޗެއް ކިޔަން ވެސް. އެމަ ކިޔުން އެއީ އަޅުގަނޑުގެ ހަމަ ހޮބީއަކަށް އޭރު ވަނީ ވެފަ. އޭގެ ކުރިން ނުހިނގާ ކަމެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު އެންމެ ކުޑައިރު ވެސް، ބައެއް މީހުން، ބައެއް ބޭފުޅުން ހައިރާން ވެސް ވެދާނެކަން އަޅުގަނޑު އުމުރުން ގާތްގަނޑަކަށް 7 އަހަރު، 8 އަހަރު އަޅުގަނޑަށް އެނގޭ ޚާލިދު ބިން ވަލީދަކީ ކާކުކަން، ޟިރާރު ބުނު އަޒްވަރަކީ ކާކުކަން، ހަތަރު ޚަލީފާއިން އެބޭފުޅުން ކުރެއްވި ކޮން ކަމެއްކަން. ހަނގުރާމައިގެ ރަން ހާރު ކިޔާ ފޮތެއް އޮންނާނެ. ސައިފުރަސްގެފާނު ވާހަކަ މަންމަމެން ކޮންމެ ދުވަހަކު ހަވީރު ކިޔާތީ އަޅުގަނޑު ދުށީމު. އެހެންމަ ކިޔުމުގެ އާދަޔަކީ އޭރުއްސުރެ އަޅުގަނޑުގެ ކިބާގަ ހުރި ކަމެއް. ކޮންމެއަކަސް ސީއެޗްއެސްސީން އަޅުގަނޑު ވަންނަން އުޅެން ހެދޭ ބައްޕަ ބުނި އޮހޮ ކިޔަވާނެ ކަމެއް ނެތޭ ދެނެއް. ރަށަށް އަންނާށޭ ކަތީބުގެ އެސިސްޓެންޓަކަށް. ނޫނެކޭ. ދެން ކިޔަވާނީ. ރިބެލިއަސް. އަޅުގަނޑު އަބަދުވެސް އިންނާނެ. އަޅުގަނޑު ކުރަން ބޭނުންވާ ކަމެއް ސާފު ސީދާކޮށް ބުނާނެ. ބައްޕަ ގާތުވެސް ކޮންމެ މީހެއް ގާތުވެސް. ކޮންމެއަކަސް ކިޔަވަން ޖެހުނީ އަމިއްލަ. އޭލެވެލް ކިޔަވާ ނިންމުމަށްފަހު ރައީސް އޮފީހަށް ފުރަތަމަ އިންޓަވިއުއަށް ލަހުން ދިޔަ. 15 މިނެޓު ލަހުން. އިންޓަވިއު ކީއްވެހޭ މީ ރައީސް އޮފީހޭ؟ ކީއްވެހޭ ލަހުން ތި އައުމުނީ؟ އަޅުގަނޑު ފައި އަސްލު ވާގޮތަކީ ބައިސްކަލެއް ނެތި ހިނގާފައި އަންނަން ޖެހުނީ. އެކަމަކު ފުޓްބޯޅަ ކުޅެން ކުޑަކޮށް ފަޔަށް ތަދު ފުރީމަ އަސްލު ނާދެވުނީ. ދެން ބުނި އެކަމަކު ކިހިނެއް މިތަނު ވަޒީފާ؟ އަޅުގަނޑު ބުނި ވަޒީފާ ދެއްވާށޭ، އަޅުގަނޑު ގަޑިޖެހިގެންނެއް މިތާކަށް ނާންނާނަމޭ. އެއް އަހަރު ވަންދެން ރައީސް އޮފީހުން ދުވަހަކު ގަޑިއެއް ނުޖެހެން. ރައީސް އޮފީހުން ބޭރަށްވެސް މުޅިއެކުވެސް ނިކުތީ ދެ ދުވަހު، އެއީ ސްކޮލަޝިޕަށް އެޕްލައި ކުރަން ވެގެން. ކޮންމެއަކަސް އަޅުގަނޑު އެންމެ ފޭވަރިޓް ސަބްޖެކްޓަކީ އިކޮނޮމިކްސް. އެހެންނަމަވެސް ވަކި ހިސާބަކުން އެނގުނު ސްކޮލަޝިޕް އޭރުގެ ކަން ހުރި ގޮތުން އަޅުގަނޑުގެ އޭލެވެލްގެ އަދި ދެތިން ދެ އޭ އޮތް ނަމަވެސް އެހާ ރަނގަޅު ނުވީމަ އަޅުގަނޑަށް އެނގޭ އެހާ ފަސޭހަ ނުވާނެކަން ކޮންމެއަކަސް ސްކޮލަޝިޕެއް އިކޮނޮމިކްސުން ހޯދާކަށް. އަޅުގަނޑު ކިޔަވަން ދިޔައީ ބެންގަލޯ ނެޝަނަލް ލޯ ސްކޫލް އޮފް އިންޑިއާ ޔުނިވަރސިޓީ، ބީއޭ އެލްއެލްބީ ކިޔަވަން އެތަނަށް ދިޔައީ. ކޮންމެއަކަސް ލޯގެ ސަބްޖެކްޓް ތެރޭގަ އިކޮނޮމިކްސް ހިމެނޭތީވެ އެތަނަށް ދިޔައީ. އެހެންނަމަވެސް ފުދޭވަރަކަށް އުނދަގޫ ތަނެއް އިނގޭތޯ؟ ފުދޭވަރަކަށް އުނދަގޫ ތަނެއް. ތިންވަނަ އަހަރުގަ އެއްކަލަ ރޯޑް ބްލޮކް އައިސް ޖެހިއްޖެ. ވާގޮތަކީ އެ ޔުނިވަރސިޓީ ގަވާއިދު އޮންނަ ގޮތުން ކޮންމެ ސަބްޖެކްޓެއް އޮންނާނެ އަށް ސުވާލު، އަށް ސުވާލެއް އެއްކޮށް ޖަވާބު ދޭނެ، ޖަވާބު ދޭން ޖެހޭނެ، އިޚްތިޔާރެއް ނޯންނާނެ، ހުރިހާ އެއްޗެއް ދަސްކުރަން ޖެހޭނެ. ސުވާލު އަންނާނެ ސަބްޖެކްޓްތަކެއް އޭރިއާތަކެއް ނޭނގޭނެ. އަހަރެއް ތެރޭ އިންނާނެ ތިން ޓްރައިމެސްޓަ، 12 ސަބްޖެކްޓް. އެއްވެސް ސަބްޖެކްޓުން ފެއިލް ވެއްޖިއްޔާ އަހަރު ޖެހެނީ ރިޕީޓް ކުރަން. އޭރުގެ ހާލަތު. ކޮންމެއަކަސް ތިންވަނަ އަހަރު އޭރު އަޅުގަނޑު މީހަކާ ވެސް އިނދެފިން. ކުއްޖަކު ވެސް އޮވޭ، ވަރަށް ކުޑަކުޑަ ކުއްޖަކު. ތިންވަނަ އަހަރު ކޮންސްޓިޓިއުޝަނަލް ލޯއިން ފެއިލް ވެއްޖެ. ފެއިލް ވީމާ އެއް އަހަރު ޖެހުނީ މަޑުކުރަން. އެ ހިސާބުން އަޅުގަނޑު ހިތަށް އެރި އާދެ، މިހާރު މީ އިނަފް އިޒް އިނަފްއޭ. ވަރަށް ގިނަ ކަންތައްތައް މިހެން ދިމާވެއްޖެ. ދެން އަނބުރާލާފަ ބައްޕަ ބުނި ގޮތުން ރަށަށޭ ދާނީ. މަންމައަށް ގުޅާލާފި. މަންމާއޭ މިހެން މިހެން ވެއްޖެ. ރަށަށް ދާންށޭ މިއުޅެނީ. ބުނީމާ މަންމަ ނުބުނޭ އެއްގޮތަކަސް ނާންނާށެކޭ. މަންމަ ބުނޭ ދަރިފުޅާއޭ، ކިޔެވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނަމަ، މިރަށުގަސް ތިބޭނެ ނޫންހޭ ޑިގްރީއާ އެއްޗެހި ހަދާ ތިބޭ ވަރަށް ގިނަ މީހުން ތިބޭނެ ނޫން ހެއްޔޭ؟ ދެން ސައުދުއްލޯމެން ކަހަލަ މަދު މީހަކު ނޫންހޭ ކިޔަވައިގެން ހުންނަނީ. އަޅުގަނޑު ހިތަށް އެރި، އެ ރަނގަޅު ވާހަކައެކޭ. އެހާ ފަސޭހަ ނަމަ ވަރަށް ގިނަ މީހުން ތިބޭނެ ކިޔަވައިގެންތާއޭ. ކޮންމެއަކަސް އެދުވަހު އަޅުގަނޑު ނިންމީ ކިޔަވާ ނިންމައިގެން ނޫނީ ނުދާނަމޭ. އަހަރެއް ރިޕީޓް ވެސް ކުރިން. އެއާ އެކީގަ އަހަރު ރިޕީޓް ހަމައެކަނި ކުރިއަކީ ނޫން، ކޮންސްޓިޓިއުޝަނަލް ލޯގެ ޕްރޮފެސަރ، އެ ކޮންސްޓިޓިއުޝަނަލް ލޯ ކިޔަވައިދޭތާ 45 އަހަރު ހުރި ބޭފުޅެއް އެއީ. އެ ވައިވާ އޮންނާނެ، ކޮންމެ ސަބްޖެކްޓް ވެސް އޮންނާނެ ވައިވާ. ވައިވާ ނިންމާފަ އޭނަ ބުނީ، "I am proud of you." އެއީ އިންޑިއާގެ ކުއްޖަކަށް އެ ސަބްޖެކްޓް މެޓަރގަ އެ ނުދެވޭ ހިސާބަށް އަޅުގަނޑުގެ އަދި ޕްރޮޖެކްޓާ ހުރިހާ މަސް އެ ހިސާބަށް އަޅުގަނޑު ނިންމީ، އަޅުގަނޑު ފާސްވީ އެ ހިސާބުން. ލިބެންވާ މެޑަލް ވެސް ލިބުނީ. ކޮންމެއަކަސް ލޯ ސްކޫލް ނިންމާލި، ރަން މެޑަލްއެއް ވެސް ލިބުނޭ. I became a gold medalist somehow. އެކަމަކު ހަގީގަތަކީ ކޮންމެހެން ކިޔެވުމަށް މާ މޮޅުވެގެންނެއް ނޫން. އެކްސްޓްރާ ކޯ ކަރިކިއުލަރ އެކްޓިވިޓީސް. ހަމައެކަނި ކިޔެވީކީ ނޫން، އަބަދުވެސް ކުޅެން، އެންމެ ކުޑައިރުވެސް ކުޅެން. އެހެމަ ކުޅެން ކޮންމެއަކަސް ނިންމާލާފަ މާލެ އައިމަ ހިތަށް އެރި އާ ދެން މިހާރު މިއޮތީ ކޮންމެއަކަސް ޑިގްރީއެއް ލިބިފަތާއޭ. އުމުރުން 30 އަހަރު ވެއްޖެ. އޭރު އުމުރުން 30 އަހަރު ވެއްޖެ. އަޅުގަނޑު އުފަންވީ 1978 ޖެނުއަރީގަ، ކިޔަވާ ނިންމާފަ އައިއިރު 2008 ރައީސް މައުމޫނުގެ އެ ދައުރު ނިމޭ ކޮޅުގަ. ދައުރު ކުރިއާ މިހާރު ދެން ވަޒީފާ ލިބޭނެތާއޭ. ކޮންމެއަކަސް ވަޒީފާ ނުލިބުނު. މަޑުކޮށްލަން ޖެހުނީ. 2009ގެ ކުރީކޮޅު އަޅުގަނޑު ފުރަތަމަ އިންޓަވިއު، ކިޔަވާ ނިންމާފަ ފުރަތަމަ އިންޓަވިއު ދިޔަ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން. އެ އަޅުގަނޑުގެ ސްކޮލަޝިޕަކީ ކްރިމިނަލް ކޯޓުގެ ސްކޮލަޝިޕަކަށް ވާތީ. ދެން ފަނޑިޔާރަކަށް ވާން ދިޔައީ. އެހެން ނަމަވެސް، އިންޓަވިއު ނިންމާފަ ނިކުތިން އަޅުގަނޑަށް ވެސް އެނގޭ ނުލިބޭނެކަން. އެ ޖޮބް ވަޒީފާ ނުލިބޭނެ. އަޅުގަނޑަށް ވެސް އެނގުނު. އަޅުގަނޑުގެ ބައެއް ރައްޓެހި ލޯޔަރުން ގާތުވެސް ބުނި، އަލީ ހުސެނަކަށް ނުލިބޭނެ ތިއެއް. އިހަކަށް ދުވަހު މީގެ އެއް ހަފްތާ ކުރިން އަޅުގަނޑަށް އެނގުނީ ހަގީގަތުގަ ސަބަބު ކީއްވެގެންކަން ނުލިބުނީ. އެއް ހަފްތާ ކުރިން އަޅުގަނޑަށް ދިމާވި އެ އިންޓަވިއު ޕެނަލްގަ އިންނެވި ބޭފުޅަކު. އަޅުގަނޑު ސްކޫލް ދޮރަށް ގޮސް ހުއްޓަ ބުނީ، އަލީ ހުސެނަށް އަސްލު އެނގޭހޭ ކީއްވެގެންކަން އެދުވަހު ފަނޑިޔާރަކަށް ނުވެވުނީ؟ ނުލިބުނީ ކިޔަން ނޭނގެ. ތިމަންނަ އިނީމެއް ނޫން ހެއްޔޭ؟ ހަގީގަތުގަ އެންމެ މަތީ މާކްސް ވެސް ލިބުނީ އަލީ ހުސެނަށޭ. އެކަމު ނުލިބުނީ ޖޭއެސްސީގެ ކޮމްޕޮޒިޝަނާ ދޭތެރޭގަ ސުވާލު ކުރީމައި. ޖޭއެސްސީގެ ކޮމްޕޮޒިޝަން، އަޅުގަނޑު އޭރުވެސް ދެންނެވި ވާހަކައަކީ، ޖޭއެސްސީގެ ކޮމްޕޮޒިޝަން އޮންނަ ގޮތުން ހަގީގަތުގަ ޖުޑިޝަރީ ކޮންޓްރޯލެއް ކުރެވޭނީ، މިނިވަނެއް ނުކުރެވޭނެ، އެގޮތަކަށް ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީ އިސްލާހެއް ނުކުރެވޭނެ. 2009ގަސް އެ ވާހަކަ މިއަދުވެސް އަޅުގަނޑު މި ބުނަނީ. އިނގޭތޯ؟ ކޮންމެއަކަސް ވަޒީފާ ނުލިބުނީމަވެސް އަޅެން މާ ބޮޑު ދެރައެއް ނުވޭ. އަޅުގަނޑަށް އެނގޭ ދެން ކޮންމެސް ގޮތެއް އޮންނާނެކަން. އެމްއެންޔޫގަ ކިޔަވައިދޭން ވެސް އައިން، ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯގެ. އެހެންނަމަވެސް ވާހަކަ ބުނަންތަ؟ އެމްއެންޔޫގަ އަޅުގަނޑު ކިޔަވައިދޭން ބޭނުންވި އެއްކަލަ ކޮންސްޓިޓިއުޝަނަލް ލޯ. އެކަމަކު ކޮންމެސް ސަބަބަކާ ހެދި އަޅުގަނޑަކަށް އެ ސަބްޖެކްޓެއް ނުލިބުނު ކިޔަވައިދޭކަށް. އެ ދެން ވަރަށް ސީނިއަ ބޭފުޅުން އެ ސަބްޖެކްޓް ކިޔަވައިދެއްވަން ބޭނުންވާތީ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ މިކަހަލަ ފޯރަމަކަށް އައިމަ ހަމަ އެ ވާހަކަވެސް ދަންނަވާލާނަމޭ. ކޮންމެއަކަސް އެދުވަހު އަޅުގަނޑު ދަންނަން މިއުޅޭ ވާހަކަޔަކީ، މި އަޅުގަނޑުމެން މި އުޅޭ ސަބްޖެކްޓާ ވެސް ގުޅިގެން، ބީ ދަ ޗޭންޖް. މި ބަދަލަކީ ތިޔަ ތިމާޔަކީ އެ ބަދަލު ކަމުގަ ވާށޭ. އަޅުގަނޑު އިޚްތިޔާރު ދެއްތޯ؟ ކިތައް ސްޓޭޖް؟ އުމުރުން 8 އަހަރުގަވެސް I could have become a delinquent child. ހަމަ މިސާލަކަށް އެހެން ކުދިން އުޅޭ އެހެން ގޯސްކޮށް ވިޔާނުދާކޮށް ނުކިޔަވާ އެއްވެސް ގޮތަކަށް ނުކިޔަވާ އުޅޭ. އުމުރުން 16 އަހަރުގަވެސް އަޅުގަނޑު އެކަން ކުރެވުނީސް ހަމަ ނުކިޔަވާ ދެވުނީސް ދަށަށް. އަދި 21 އަހަރުގަ ސީއެޗްއެސްސީ ނުވަދެވުނީމަސް އެކަން ކުރެވުނީސް. އަދި އޭގެ ފަހުން ޑިގްރީއެއް ކިޔެވިއިރު އެއްފަހަރު ފެއިލްވީމަސް އެކަން އަޅުގަނޑު. އެކަމަކު ކޮންމެ ފަހަރަކު، ކޮންމެ ފަހަރަކު ކޮންޝިއަސްލީ ކޮންމެ އެނގިގެން ކުރި ކަމެއް ނޫން ކަންނޭނގެ. އެހެން ނަމަވެސް ހަގީގަތުގަ އެ ބަދަލު ވާން، އެނޫން ގޮތަކަށް އަޅުގަނޑު ބޭނުންވި، އަޅުގަނޑުގެ ހަޔާތް ނުވަތަ އަޅުގަނޑުގެ ކުރިމަގު ބަދަލު ކުރާނެ މީހަކީ، ނުވަތަ އެކަމުގެ އެ ކޮންޓްރޯލެއް މީހަކީ އަޅުގަނޑު ކަމުގަ ހަދާނަމޭ. އެހެންވީމަ ހަގީގަތުގަ ހަޔާތުގަ ދިމާވާ ކޮންމެ ކަމެއް ބަދަލު ކުރުމުގެ އިޚްތިޔާރު އޮންނާނީ ހަމައެކަނި އެމީހާ. އިތުރު އެއްވެސް މީހަކަށް އެކަމެއް ނުކުރެވޭނެ. އޮންނާނެ މި ސޭއިންއެއްވެސް، "You can take the people only to the source of water, but you can't force the horse to drink it." އެހެންވީމަ ކިތަންމެ މޮޅު ވާހަކައެއް، ކޮންމެ ވާހަކައެއް ޓީޗަރު ދެއްކިޔަސް، މައިންބަފައިން ދެއްކިޔަސް، އަދި ރައްޓެހިން ދެއްކިޔަސް، އެ ބަދަލު ގެނެވޭނީ އެމީހަކު އެ ބަދަލު ގެނައިމަ. އިތުރު އެއްވެސް މީހަކަށް އެ ބަދަލެއް ނުގެނެވޭނެ. It's all within you. ކޮންމެއަކަސް، ކީއްވެ އަޅުގަނޑު މިތާ މިހުރީ؟ ޝޭހް މިސް ދެންމެ ވިދާޅުވެއްޖެ، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ވާހަކަ އަޅުގަނޑު މިތާ ކިޔާދޭން ޖެހޭނެ. އަޅުގަނޑު މި ކިޔަނީ އަޅުގަނޑުގެ ތަޖުރިބާތަކުގަ ފޮތެއްގަ ހުރި ވާހަކައެއް ކުދިންނަށް ވެސް ތިބޭފުޅުންނަށް ވެސް ހަމަ ކިޔާލީމަ ފެންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މިއަދު މި ދައްކަނީކީ އަނެއް ދުވަހަކުވެސް އެހެން ތަނެއްގަ އަޅުގަނޑު މިގޮތަކަށް މި ވާހަކައެއް ކިޔާ ނުދޭތީ ހަމަ ފުރަތަމަ އަލަށް މި ކިޔާދެނީ. އަޅުގަނޑުގެ ވާހަކަ މި ކިޔާދެނީ. ކޮންމެއަކަސް ޖޭއެސްސީ ފެއިލް ވީމަ، އިންޓަވިއު ފެއިލް ވީމަ، ދެން އަޅުގަނޑު ކުޑަކޮށް މަޑުކޮށްލާފަ އަޅުގަނޑު ވަނީ ޕީޖީ އޮފީހަށް، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް. ވަދެގެން 6 މަސް ވީތަނާ ވީގޮތަކީ 2009 ވަނަ އަހަރުގަ އެއާ އިކޮނޮމިކް ކްރައިސިސްއާ ގުޅިގެން ހުރިހާ އެންމެން މުސާރަ ކުޑަކޮށްލާފި. ހުރިހާ އެންމެންނެއް ނޫން، ބައެއް މީހުން. ދެން އެދު މީޓިން ބާއްވާފަ ޕީޖީ ވިދާޅުވި އަލީ ހުސެން މިހާރު މުސާރަތައް ކުޑަވާން ވެއްނޭ. އަޅުގަނޑު ބުނި ޕީޖީ ދަންނަވަންތޯ އެ ވާހަކަ، އަޅުގަނޑު ކޮންޓްރެކްޓެއް އޮންނާނެ. ދައުލަތުގެ މުސާރަ ކުޑަކުރާ ކަމަށް ވަންޏާމުން ދައުލަތުގެ އެންމެގެ މުސާރަ ކުޑަވާންޖެ. ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނާ، ފަނޑިޔާރުންނާ އެންމެ. އެހެން ނޫން ކަމަށް ވަންޏާ އަޅުގަނޑު އިސްތިއުފާ ދޭނަމޭ. ދެން އަސްލު ޕީޖީ ވެސް ހީފުޅެއް ނުކުރައްވާ ކަންނޭނގެ އަޅުގަނޑު އެހެން ހަދާފާނެ. އެ ގަނެއްދުވަހު އެކަން އިއުލާނުވީ އަޅުގަނޑު ހަމަ އަތުން ސިޓީ ދީލާފަ ނިކުމެގެން އައީ. އެއްވެސް ވަޒީފާއެއް އޮވެގެން ނޫން. އަޅުގަނޑު އެ ގަބޫލު ކުރާ ކަމެއް އެގޮތަށް އަޅުގަނޑު އަބަދުސް ބަލަން އަޅުގަނޑު ބަހެއް ބުނެފިއްޔާ އެ ބަހުގެ އިތުބާރު ބޭއްވޭތޯ، އެކަން އެގޮތަށް ކުރެވޭތޯ. އަޅުގަނޑު ހީވަނީ އޭރުގެ ފަހަރު ނޫހުގަސް ޖަހާފައި. I was the only one who resigned because of that. ދެން މާ ބޮޑު މާ ގަދަ ކަމެއް ވާހަކަ ނޫން ކަމަކު ދަންނަ މިއުޅޭ ވާހަކައަކީ، މިހާރު ކަމެއް ކުރަން ހިތުގަ ކަނޑައަޅާ އަޒުމް ކަނޑައެޅީމަ އެގޮތަކަށް ދާށޭ. ފަސް އެނބުރި ނުބަލާށޭ. Just you should know where you are going. ކޮންމެއަކަސް އެ އަޅުގަނޑުގެ އަމިއްލަ ލޯފާމް ހަދާ 2014 ވަނަ އަހަރުގެ ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބަށް ކުރިމަތިލާން އަޅުގަނޑު ހިތަށް އެރި މިސް ޕާޓީއަކަށް ޖޮއިން ކުރާނަމޭ. ގޮސް އަޅުގަނޑު ޖުމްހޫރީ ޕާޓީއަށް ޖޮއިން ކޮށްފަ. އެ ރިޔާސީ އިންތިހާބު އޮތީ ނިމިފަ. ނަމަވެސް ޖުމްހޫރީ ޕާޓީގެ ލީޑަރ އަޅުގަނޑަކަށް ޓިކެޓެއް އަނެއްކާ ނުދެއްވި. ބުނީ އަލީ ހުސެންއަކީ މި ޕާޓީ ކުރިން ވެސް އުޅުނު މީހެއް ނޫނޭ. އެހެންވީމަ، އެހެން މީހުން އެބަ ތިއްބޭ ޓިކެޓެއް ނުދެއްވި. އަޅުގަނޑު ހިތަށް އެރީ އޯކޭ. އަޅުގަނޑު މަޖިލީހަށް ކުރިމަތިލާށޭ ނިންމާ މިހިރީ. Be it anything, I am contesting. އަޅުގަނޑު ޑިސައިޑް ކުރީ އަޅުގަނޑު ރައްޓެހިންނާ ކޮންޓެސްޓް ކުރަން. ނަމަވެސް ފަހުން އެ ޓިކެޓް އަޅުގަނޑު އަނެއްކާވެސް ލިބުނީ. ކޮންމެއަކަސް ރައްޔިތުން މަޖިލީހުގެ ފަސްވަނަ އެ ފުރަތަމަ ދައުރު ނިމެން އުޅެނިކޮށް، ދެން އަޅުގަނޑަށް ކުރިމަތިވި ހަގީގަތުގަ އަޅުގަނޑުގެ ހަޔާތުގެ ދިމާވި އެންމެ ބޮޑު ފެއިލިއަރ، but it's my best failure. My best failure. އެފަހަރު މި ރައްޔިތު މަޖިލީހު މެމްބަރު ކަމަކަށް ނޫން. މި ރިޔާސީ ރޭހުގަ ބައިވެރިވާ ކެންޑިޑޭޓުގެ ރަނިން މޭޓަކަށް ޖުމްހޫރީ ޕާޓީ ތެރެއިން ހުޅުވާލީމަ، އަޅުގަނޑު ރައްޓެހިން ބުނި މިކަމާ އުޅެލަން ބޭނުން، let me try it. އެހެން އަޅުގަނޑުގެ ނަން ވެސް ކޮންމެއަކަސް ލައިގެން އެ ފައިޓް އިނގޭތޯ؟ މި ރަނިން މޭޓް، އެ ކެންޑިޑޭޓުގެ ރަނިން މޭޓް ނުވަތަ ރައީސް ޖުމްހޫރިއްޔާގެ ނާއިބު ކަމުގެ މަގާމަށް ވާދަކުރުމަށް އެ ޕްރައިމަރީގަ އަޅުގަނޑު ވާދަކޮށްގެން އަޅުގަނޑު ބަލިވި އެއް ވޯޓު. ހަމަ އެއްވެސް ވަރަކަށް ދެރައެއް ނުވޭ. ހަމަ ދޮގު ހަދާކަށް ނޫން، އެއްވެސް ވަރަކަށް ދެރައެއް ނުވޭ. އެ އަޅުގަނޑަށް އެނގޭ ހަގީގަތުގަ ހަޔާތުގަ ނެއްކަން ލޫޒް ވުމެއް ވިން ވުމެއް. ބަލިވުމާ ދެރަވުން މިއަންނަނީ އަނެކާޔާ ހަގީގަތުގަ އަޅާ ކިޔާނަމަ. ކޮމްޕެޓިޝަން، ކޮމްޕީޓް ކުރާނަމަ. އަނެކާޔާ ކޮމްޕީޓް ކުރާނަމަ. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރި ގޮތުގަ އެ ހިސާބަށް ދެވުމަކީ އަޅުގަނޑަށް ހަމަ ކުރެވުނު ވަރަށް ރަނގަޅު ކަމެއް، ވަރަށް ރަނގަޅު ތަޖުރިބާއެއް. ދެން މިހާރު ތިބޭފުޅުން ތާނަ ކީއްވެގެން ހޭ ބެސްޓް ފެއިލިއަރ އޭ ބުނަނީ؟ ކުރިން އަޅުގަނޑު ރަށުގަ ހުރެ ދަސްކުރި ބައިވަރު ސްކިލްތަކެއްގެ ވާހަކަ އަޅުގަނޑު ބުނީ. އެހެންނަމަވެސް މި އަޅުގަނޑު އެނގޭ އެއްޗަކީ އަޅުގަނޑު އެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބަށް ވީ ނަމަ، އަޅުގަނޑަށް މި ވޭތުވެދިޔަ 5 އަހަރު މި ދަސްކުރަން ހުރިހާ ކަމެއް އަޅުގަނޑަކަށް ދަހެއް ނުކުރެވޭނެ. ޑައިވިން ކުރަން އަޅުގަނޑު ދަސްކުރި. އިނގޭތޯ؟ އެވަރު ނުވެގެން އަޅުގަނޑު ސެއިލް ކުރަން ދަސްކޮށްފި. ނޫނު އަތޮޅު ޅޮހިން ފުރައިގެން މި ވަދު ދޯންޏެއްގަ ކެންދުއަށް އައިސް ހަމަ ދަސްކުރި. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ވަރަށް ގިނަ ފޮތް، ހަގީގަތު ވަރަށް ގިނަ ފޮތް ކިޔަން ލިބުނު ވަރަށް ރަނގަޅު ފުރުސަތަކަށް އަޅުގަނޑު ލިބުނު. މިސާލެއް ގޮތުން ދަންނަވާނަމަ، މި އޮބާމާޔާ ބެހޭ ގޮތުން، މިޝެލް އޮބާމާޔާ ބެހޭ ގޮތުން، އެތަކެއް ތަފާތު ޕޮލިޓީޝަނުންނާ ބެހޭ ގޮތުން، އަދި ދުނިޔޭގެ ތާރީޚާ ބެހޭ ގޮތުން، ދެން ކޮވިޑާ ވެސް ގުޅިގެން މި ހުރިހާ ފޮތެއް އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑަކަށް ނުކިޔޭނެ އަޅުގަނޑު ނާއިބު ރައީސަށް ވީނަމަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ހުރިހާ ވާހަކައެއް މި ދެއްކީ އެންމެ ވާހަކައެއް. އެންމެ ވާހަކައެއް ހަގީގަތުގަ އަޅުގަނޑު މި އެމްފަސައިޒް ކުރަން ބޭނުންވަނީ. ކީއްކުރަންހޭ މިތާ މި ދުނިޔޭގަ މި ދިރިއުޅެނީ؟ ކޮބާހޭ ޕަރޕަސް އޮފް ލައިފް؟ ކީއްކުރަންހޭ؟ ކޮބާހޭ މާނަޔަކީ؟ މި ދިރިއުޅުމުގެ މާނަޔަކީ ކޮބާހޭ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ދިރިއުޅުމުގެ މާނައެއް، އެހެން މީހުން ދިރިއުޅުމުގެ މާނައެއް އަޅުގަނޑަކަށް ކިޔައެއް ނުދެވޭނެ. ދިރިއުޅުމުގެ މާނަޔަކީ، ދިރިއުޅުމުގެ ބޭނުމަކީ، ކިޔެވުމުގެ މާނަޔަކީ، ކިޔެވުމުގެ ބޭނުމަކީ ކޮބައިކަން އެމީހަކު އެމީހަކު އަމިއްލައަށް އެއްޗެއް މާނަ ކުރާނެ. އެހެންނަމަވެސް، އަބަދުވެސް، އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަންވީ ކަމަކީ، to be kind. To be kind to everything. ހަމައެކަނި އިންސާނުންނަކަށް ނޫން، ދިރޭ ތަކެއްޗަށްވެސް، އަދި ގަސްގަހާގެއްސަށްވެސް، މުޅި ދުނިޔެއަށްވެސް. އަބަދުވެސް to be kind and how to help someone in your life. That should be your North Star. މި ތަނުގަ ތިބި ޔުނިވަރސިޓީގަ ކިޔަވާ ކުދިންނާ އަދި ލެކްޗަރާއިންނާ އަދި ބޭރު އެހެން ތަންތަނުން މި ވަޑައިގެންނެވި ބޭފުޅުން ކަމަށް ވާތީ، އަޅުގަނޑު ހިތަށް އަރަނީ މި ވާހަކަ ނިންމާލުމުގެ ކުރިން މި ގައުމާ ދޭތެރޭ ދެކޭ ގޮތް، މި ދުނިޔެއާ ދޭތެރޭގަ ދެކޭ ގޮތް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބުނެދޭން ޖެހޭނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދުނިޔެ ދިމާވި އެންމެ ބޮޑެތި ގޮންޖެހުންތައް ދުނިޔެ މިވަނީ ތަހައްމަލް ކޮށްފަ. އެއީ ހަނގުރާމަޔާ، ތަދުމަޑުކަމާ، ބަލިމަޑުކަން. ދެވަނަ ބޮޑު ހަނގުރާމައަށް ފަހުން އެވަރު ބޮޑު ހަނގުރާމައެއް ނުހިނގާ. ތަދުމަޑުކަން މިއޮތީ ހަގީގަތުގަ ފިލާފަ. އެއީ ގޮދަން ހައްދަން ވެގެން އިންސާނުން މަޑުކޮށްލި މަޑުކޮށްލުން، 10,000 އަހަރު ކުރިން މަޑުކޮށްލާ މިއަދު ގޮދަން އައިސް އިންސާނުން އެބަ ކައި. އިނގޭތޯ؟ އިންސާނުން މިހާރު ގޮދަނުގެ އަޅުން ހަގީގަތުގަ. އެކަމަކު ޕޮއިންޓަކީ ތަދުމަޑުކަމެއް ހަގީގަތަކު ނެތް. ބަލިމަޑުކަން އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން އައި ބަލިމަޑުކަން އަޅުގަނޑުމެން އަރައިގަނެވިއްޖެ. އެހެންނަމަވެސް އެއާއެކީގަ އާ ގޮންޖެހުންތަކާ އަޅުގަނޑުމެން މިއަދު ކުރިމަތިލާން އެބަޖެހޭ. އަޅުގަނޑު ވެސް ތިޔަ ބޭފުޅުން ވެސް. އެއީ ކޮންކަމެއްތޯ ބަލާލާއިރުގަ އަޅުގަނޑުމެން ފެންނަނީ ދެ ކަމެއް. އެންމެ މުހިއްމު ކަމަކީ އެންވަޔަރަންމަންޓް. އެންވަޔަރަންމަންޓަކީ އަޅުގަނޑުމެން ކުރި މުސްތަގްބަލުގަ ދިމާވާނެ އެންމެ ބޮޑު ގޮންޖެހުން. އެންވަޔަރަންމަންޓް އެންމެ ބޮޑު ގޮންޖެހުމަށް ވަނީ ތަފާތު ސަބަބުތަކާ ހެދި. އަޅުގަނޑުމެންނަކީ ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ އަދި ރާއްޖެއިން ބޭރު ހުރިހާ ކާބޯތަކެއް، ހުރިހާ އެއްޗެއް އިނގޭތޯ؟ ހުރިހާ އެއްޗެއް. އަޅުގަނޑު ރެސްޓޯރެންޓަކަށް ގޮއްސަ ބަލާލީމަވެސް ތަބަކުނަ ބިލެއްކޮޅު ފިޔަވާ ދެން ހުރިހާ އެއްޗަކީ ދިވެހިރާއްޖެއިން ބޭރުން ގެނެސް ހުންނަ އެއްޗެއް. އެހެމަ މި ދުނިޔެ ހޫނުވެއްޖެ ކަމަށް ވާނަމަ، 2 ޑިގްރީއަށް ހޫނުވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑު މުޅި ދުނިޔެއަށް ހަގީގަތުގަ އަނެއްކާވެސް ކާނާ އުފެއްދުމުގެ މައްސަލަ ދިމާވާނެ. އެހެންވެ، އަޅުގަނޑު ބުނާ ވާހަކައެއް އޮންނާނެ. އަޅުގަނޑު މުސްތަގުބަލަށްޓަކާ، އަޅުގަނޑުގެ މިނިވަންކަމަށްޓަކާ، އަޅުގަނޑުގެ ކުރިއެރުމަށްޓަކާ، އަދި އަޅުގަނޑުމެންނަކީ ފުދުންތެރި ބަޔަކަށް ވުމަށްޓަކާ ވެސް ކުރަންޖެހޭ ކަމަކީ، ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ، ބަނބުކޭލާ، މާޅޮސްކޭލާ، އަލަ ހައްދަން ފެށުމޭ. އަޅުގަނޑުމެން އެކަން ކުރަން ޖެހޭނެ. ދެން އަނެއް ޗެލެންޖަކީ ވަޒީފާ. ކިޔަވަނީ އަޅުގަނޑަށް އެނގޭ ކޮންމެ މީހެއްގެ ވެސް ހަޔާތުގަ އެ މީހަކު ކިޔަވާއިރު ކޮންމެ މީހަކީ ވެސް އެ ކިޔަވާ ނިމުމަށްފަހު ވަޒީފާ ބޭނުންވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި އެނގެނީ ކިޔަވާ ނިންމިޔަސް އަދި ވަޒީފާ ނުލިބޭކަން. ވަޒީފާ ހޯދުމަކީ އުނދަގޫ ކަމަކަށް ވާކަން. އާޓިފިޝަލް އިންޓެލިޖެންސް އައިސް މުޅި ދުނިޔެ ވަށާލައިފިކަން. އަޅުގަނޑުމެން އުފެއްދި އެތި، އަޅުގަނޑުމެންގެ ތެރޭ ވަޒީފާތައް ކާލައިފިކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ކިހިނެއްތޯ ހަދާނީ، ކޮންކަމެއްތޯ ކުރެވޭނީ؟ ހަމަ ވިސްނަންވީ. ހަމަ ވިސްނަންވީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަވާމެންދުރުގަ ތާއަބަދަކު އަޅުގަނޑުމެންނަކަށް ނޫޅެވޭނެ. ކޮންމެސް ހިސާބަކުން އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އަމިއްލަ އަތްތަކުން މަސައްކަތް ކުރަން ފަށަން ޖެހޭނެ. އެއީ ދިވެހިރާއްޖޭގެ ބައި ދުނިޔެ. ދުނިޔެ ބަލާއިރު އަޅުގަނޑު އޮތީ އެންމެ ކަންބޮޑުވުން. އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ހަގީގަތުގަ އިންސާނު، ދުނިޔޭގަ މި ދިރިއުޅޭ އިންސާނު، އަޅުގަނޑު މި ކަންބޮޑުވުމަކީ މި ދިރިއުޅޭ، ދުނިޔޭގެ ދިރިއުޅޭ އިންސާނުންގެ ސިކުނޑި މަސައްކަތް ކުރާ ގޮތް ސައިންޓިފިކަލީ ހޯދުމުގެ ކުރިން އާޓިފިޝަލް އިންޓެލިޖެންސް އައިސް އޭތި ހެކްކޮށްފާނެ. އޭތި ހެކްކޮށްފާނެ. ހަގީގަތުގަ އަޅުގަނޑުމެން މިއަދު ވިސްނާ ގޮތް ނިންމަނީކީ އަޅުގަނޑުމެން އަމިއްލައަކަށް ނޫން. ފޭސްބުކް، ޓްވިޓަރ، ކޮންމެ ސޯޝަލް މީޑިއާއެއް، ކޮންމެސް ތާކުން ލިބޭ މެސެޖެއް. އެ ނިންމަނީ ހެނދުނު ތެދުވެފަ ވިސްނާނީ ކޮން ކަމަކާ ގުޅޭ ގޮތުން. އެހެންވީމަ މިގޮތަށް ވިސްނަމުން މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭ ޓެކްނޮލޮޖިކަލީ ހަގީގަތުގަ ދުނިޔޭގެ އެންމެ ބާރުގަދަ މީހުންނަކީ އެމެރިކާއެއް ނޫނޭ، އަދި ނޭޝަން ސްޓޭޓްސްއެއް ނޫނޭ. The nation states are becoming redundant. The data companies are more powerful than the sovereign nations. އެހެންވީމަ ޑާޓާ ކޮމްޕެނީ، މި ޑާޓާ ނުވަތަ އޭއައި އައިސް އިންސާނުންގެ ސިކުނޑިތައް ކުޅަ، އިންސާނުންގެ ސިކުނޑި ހެކް ކުރުމުގެ ކުރިން ހަގީގަތުގަ އިންސާނާގެ ސިކުނޑި މަސައްކަތް ކުރަނީ ކިހިނެއްތޯ އަޅުގަނޑު ހަމަ ގައިމުވެސް ބޭނުން ހޯދަން. މި ވާހަކަ އަޑުއަހާލަން ވަރަށް ކެތްތެރިކަމާއެކީގަ މޭބީ ޝައުގުވެރިކަމާއެކީގަ އަޑުއަހާލަން ތިބީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ނަމަކީ އަލީ ހުސެން. އަޅުގަނޑަކީ ބާ އަތޮޅު ކެންދޫ މީހެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސުވާލެއް؟ އަލީ ހުސެން ދެކިލައްވާ ގޮތުގަ ދިރިއުޅުމުގަ ހުރިހާ ކަމެއްގަ ކާމިޔާބު މީހެއްގެ ގޮތުގަ ވަންޏާ ހުންނަންޖެހޭ ސިފަތަކަކީ ކޮބާތޯ؟ ސިފަތަކެއްވެސް ނޫން. އަޅުގަނޑަކަށް ސިފަތަކެއްވެސް ނޫން. އަޅުގަނޑު ދަންނަވާނީ އެންމެ ސިފައެކޭ. އަޅުގަނޑަށް އެންމެ މުހިއްމު އެންމެ ސިފައެކޭ. އެއީ ހިތްވަރު. ދިވެހި ބަހުގަ އަޅުގަނޑަށް އެންމެ ރީތި ބަހަކީ ވެސް އެއީ ހިތްވަރު. އާދަޔާ ޚިލާފު ބަހެއް. އަޅުގަނޑު މީހުން ގާތު ބުނާ ވާހަކައެއް އޮންނާނެ. މި ކަރޭޖަކީ އަސްލު އިނގިރޭސިން އެ ބުނާ ކަރޭޖަކީ އަދި ހިތްވަރެއް ނޫނޭ. އިނގޭތޯ؟ އެހެންވީމަ ދިވެހިން މި ކިޔާ ހިތްވަރު ހިތުގެ ވަރު. ހިތުގެ ވަރު ހަގީގަތުގަ. އެއީ އަނެއް ދީނީ ގޮތުން މި ބުނާ ތަގުވާއަކީ ހިތުގަ އޮންނަ އެއްޗެކޭ. އެހެންވީމަ ހަގީގަތުގަ އެ ހުރިހާ ކަމެއް ގުޅޭނެ ހިތާ، ހިތްވަރު. ހަގީގަތުގަ ކޮންމެ ކަމަކަށް އެ ކަމަކީ މި ކެތްތެރިކަން ކަމުގަ ވިޔަސް، އެކަމަކީ ކަމަކާ ފޭސް ކުރުން ކަމުގަ ވިޔަސް، މަސައްކަތް ކުރުން ކަމުގަ ވިޔަސް، ބުރަ މަސައްކަތް ކުރުން ކަމުގަ ވިޔަސް، ތަނަކަށް ދިޔުން ކަމުގަ ވިޔަސް، ކިޔެވުން ކަމަށް ވިޔަސް، ވަޒީފާ ކަމަށް ވިޔަސް، ސިޔާސީ މަސައްކަތަކަށް ވިޔަސް، ހަގީގަތުގަ ނެތިގެން މިއުޅެނީ ހިތްވަރު. އެ ހިތްވަރު ހުރެއްޖިއްޔާ ނުވާނެ ކަމެއް ނޯންނާނެ. Anything is possible. އެހެން ވެގެން ދެއްތޯ އެ ހިތްވަރުން ހަގީގަތުގަ އިންސާނާ އިންސާނަކަށް ވަނީ. އެ ހިތްވަރު ނެތި ހިތްވަރު ދޫކޮށްލާފިއްޔާ، just gone. Just gone. އެހެންވީމަ ހިތްވަރު ހުރިހާވެސް އެއްޗަކީ. މާ ގިނަ ކަންތައްތަކެއް ވެސް ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ހުރިހާ އެއްޗަކީ ހިތްވަރު. މިހާރު އަޅުގަނޑު އުމުރުން 30 އަހަރު ކިރިޔާ ޑިގްރީ. ފަސްޓް ޑިގްރީ. އުމުރުން 30 އަހަރު. 8 އަހަރުގަ ސްކޫލަށް ދިޔާމަ ނުވެއްދި. 16 އަހަރުގަ މާލެ އައިމަ ސްކޫލަށް ދިޔާމަ ނުވެއްދި. 21 އަހަރު ސީއެޗްއެސް ދިޔާމަ ނުވެއްދި. ހިތްވަރު ހުރިގެން ދެއްތޯ އެ ހިސާބަށް އެ ދެވުނީ. ހިތްވަރު ނެތްނަމަ ކާކުތޯ 30 އަހަރު ވަންދެން ކިޔަވަން އުޅޭނީ؟ އަސްލު އާންމުކޮށް ކުރެވޭނެ، މިހާރު އަޅުގަނޑު ބުނި ކޮންމެ އަޅުގަނޑު މާ ގަދަ ކަމެއް ކުރި ވާހަކައެއް ނޫން. އޭރަކު ހަގީގަތުގަ ރިއަލައިޒެއް ވެސް ނުވޭ. އެކަމަކު އަޅުގަނޑު ގަބޫލު ކުރި ގޮތުގަ އަބަދުވެސް އެ ކުރާ ކަމެއް އެ ދުވަހެއްގަ ކުރަން ޖެހޭނެ. އެ ކުރާ ކަމެއް އަބަދުވެސް ކުރަން ޖެހޭނެ. ފަހަތަށް ބެލުމެއް ނޯންނާނެ. އެ އަޅުގަނޑު ގަބޫލު ކުރާ ވާހަކަ. އަޅުގަނޑު އެންމެ ގޯސް ކުރެވޭ ކަމަކީ މިހާރަކަށް ވަކިން ޚާއްޞަކޮށް މިހާރު މި ދިމާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ މި އެކަލަ ވަރަށް ދިރިހުންނަ ހަނދާންތަކާ މާ ބޮޑަށް ތަސައްވަރުކޮށް ފެންޓާސްޓިކް އިމޭޖިނޭޝަން މި އޮންނަނީ. ހަނދާންތައް އެކޭ ދިރި އަބަދު ހުންނަނީ. އޭ ތެރޭގަ އަބަދު އުޅެވެނީ. ހިނގާދިޔަ ކަންތައް. އިބުރަތް ހޯދާފަ ކުރިއަށް ދާކަށް ނޭނގެ. ދެން ވިސްނަނީ ދެން މާދަމާ، މާދަމާ. No. The only reality you have is now. This breath, this moment. This moment. ހަމަ one moment by moment by moment, breath by breath. އެގޮތަށް އެ ދިރިއުޅެން އުޅެން ދަސްކުރީމަ ހަގީގަތުގަ އުޅެވޭނެ. ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް، މީގެ ތެރެއިން އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑު މި އިންޑިއާގަ އުޅުނުއިރު އިނގޭތަ؟ އިންޑިއާގަ އަޅުގަނޑުގެ އަންހެނުންނާ ދަރިފުޅާ ގޮވައިގެން އުޅުނުއިރުގަ، you know, I survived on 100 rupees per day. 100 rupees, Indian rupees. އެހެންވީމަ there were times މި އެއްކޮށްފަ އިންނަ ކޮއިން ބޮކްސުން އަނެއް ލާރި ނަގައިގެން ގޮސް ހަނޑޫ ވެސް ގަތިން. ބަޓް އަޅުގަނޑު ދަސްކުރި އެއްޗަކީ ދުވަހަކުވެސް ވައްކަމެއް ނުކުރާނެ. I never. އެކަން ހަގީގަތުގަ ދަސްވާ ހިސާބަކީ ރޯދަމަހެއްގަ އެއްދުވަހު މަގުމައްޗަށް ވެއްޓިފަ އޮންނަ 1 ރުފިޔާ ހިފައިގެން ގެޔަށް އަންނަނީ. ގެޔަށް ބައްޕަ ބުނީ ކޮންތާކު އޭ ތި އޮތީ؟ ކޮންތާކު ގެނައި އެއްޗެއް؟ ހަމަ މިހާރު ދާށޭ ބާއްވަން. ހަމަ މިހާރު ދާ. އެއީ އެ ހިސާބު އެދުވަހު އަޅުގަނޑު ނިންމީ ދުވަހަކުވެސް ވައްކަމެއް ނުކުރާނަމޭ. އެހެންވީމަ ހަގީގަތުގަ ހުރިހާވެސް ކަމެއް ގޮސް ގޮން ހަމަ މިތަނާ ހިތްވަރު. އެހެން ސުވާލެއް؟ You can ask anything. އަނެއްހެން، އަނެއްހެން އާންމު ގޮތެއްގަ ދިވެހިން ވާހަކަ ދައްކާ ކޮންމެ ސަބްޖެކްޓަކަސް ވާހަކަ ދައްކާލެވޭނެ. އަނެއް އެއީ 5 އަހަރު ޔުނިވަރސިޓީ އަނެއް ހޭދަކުރީ ވާގޮތަކީ އުޅުނީމަ ފުދޭވަރަކަށް ގިނަ ސަބްޖެކްޓްސް އަނެއް ކިޔެވިފަ އަނެއް ހުންނަނީ ވަކި ބީއޭ އެލްއެލްބީ، Bachelor of Arts and Bachelor of Laws together. އެހެންވީމަ އަނެއްހެން ވަރަށް ގިނަ ސަބްޖެކްޓްތަކަށް ވާހަކަ އަނެއްހެން ދައްކާނެ. ކޮންމެ ސުވާލެއް އަހާލަސް އަޅުގަނޑު ވީވަރަކުން ޖަވާބު ދެވޭތޯ ބަލާނަން. ވަރަށް އިންޓްރެސްޓިން ސެޝަނެއް. ދެން ތިން ފަހަރު މަދަރުސާއިން ހުއްޓުވި ވާހަކަ ވިދާޅުވި ދެއްތޯ؟ ދެން ކިޔަވަން އަނެއް ޑިގްރީގަ އަނެއް ބެރިއާއެއް އައިމަ you were giving up. ދެން އެހިސާބުން މަންމަގެ ކުޑަ ބަސްކޮޅަކުން އަނެއްކާ you started forward. އެހެން ސުވާލަކީ އެއްކަލަ one, two, three times ސްކޫލުން ޓާން ކުރި އިރުގަ އޭގަ މަންމަގެ އެއްވެސް ޕޭރެންޓިންގެ އެއްވެސް ކަމެއް އޮތްތޯއޭ for you to be going forward އެ ތްރީ ޓައިމްސްގަ؟ ނޯ، ނެތް. 8 އަހަރުގަ މި ސްކޫލަށް ވަންނަން ވެސް ތިޔައީ އެ ގޭގަ އުޅޭ މީހަކާއެކީގަ. މާލެއިން އައިސް ސްކޫލަށް ވަންނަން ވެސް ތިޔައީ ގޭގަ އުޅޭ ކުއްޖަކާއެކީގަ. މި ސީއެޗްއެސްސީ ވަންނަން ދިޔައީ އަމިއްލައަށް. ވާނުވާއެއް ވެސް ނުވެސް އެނގޭނެ ހަގީގަތުގަ މަންމަމެންނަކަށް. އަޅުގަނޑު އަމިއްލައަށް އެ ހުރިހާ ފަހަރެއްގަ ވެސް ނިންމީ. އަމިއްލަ އެ ކިޔަވަން ބޭނުންވާތީ. އަޅުގަނޑު އޭރުގަ ރަށުގަ މިދެންނެވި 3 އަހަރު ވަންދެން ގްރޭޑް 7އް ގުނިއިރުގަ، ރަށުގަ އޮންނަ މުށިމަސް ބާނާ، ފަނިހިނދި ބާނާ، ހުރިހާ ކަމެއް ކޮށް، އަދި ދޯނި ދުއްވާ، ހުރިހާ ކަމެއް ކޮށް. އަޅުގަނޑު އަބަދުވެސް ހިތަށް އަރާ ރަށަށް އަންނާނެ އެއްކަލަ މާލޭގަ ތިބެ ކިޔަވަން އުޅޭ ކުދިން އައިމަ ދެން އިނގިރޭސިން ވާހަކަ، ޖޯގްރަފީ ކޯއްޗެއް ހޭ ކިޔަވަނީ، ބަޔޮލޮޖީ ކޯއްޗެއް ހޭ ކިޔަވަނީ. ދެން I used to dream އިނގޭތޯ، like, okay, one day I would study biology, one day I would study history and geography އޭ ދޯ. އެ އަބަދުވެސް އިމޭޖިން ކޮށްކޮށް ހުންނަނީ. އެކަމަކު އަނެއް މާލެ އައިސް ހަމަ ނުވެއްދީމަ އައިސް ހަމަ ހިތަށް އެރި. އެކަމަކު ކިޔަވައިގެން ނޫން ގޮތެއް، އަޅުގަނޑުގެ ކިޔަވައިގެން ނޫން ގޮތަކަށް ހަގީގަތުގަ އަޅުގަނޑުގެ ދިރިއުޅުން ބިނާއެއް ނުކުރެވޭނެ. So I had to study. އެހެންވީމަ އެ އަބަދުވެސް އެ ޑްރައިވް، އަބަދުވެސް އެ ކިޔަވަން ބޭނުންވުން. އެހެންވީމަ އެ އެއްގޮތަކަސް މި ޔުނިވަރސިޓީގެ އެފަހަރު މަންމަގެ ވަރަށް ބޮޑަށް ފަރާތުން ހަގީގަތުގަ އެ ކޯލް ވަރަށް ހެލްޕްފުލް. އޭގެ އެނޫން ހުރިހާ ފަހަރަކު އަޅުގަނޑު އަމިއްލައަށް ހަމަ އެ ކިޔަވަން ބޭނުންވާތީ، އެކަމެއް ކުރަން ބޭނުންވާތީ. އެކޭ އޮންނާނެތާ އެ ކިޔަވާ މީހާ، ތި އަނެއް ހުރިހާ ބޭފުޅުން އައްސަވާނެ ދެއްތޯ އެ ސްޓޯރީ. މި ސޮކްރެޓްސް ގާތަށް ކިޔަވަން ކުއްޖަކު އައިސް ބުނި ތިމަންނަ ކިޔަވަން ބޭނުމޭ. ބުނީމަ ސޮކްރެޓްސް ބުނީ ނޫނެކޭ، ބޭނުމެއް ނޫނޭ. ބޭނުންކަމަށް އަންނާށޭ މާދަމާ ކޯރު ކައިރި. ކޯރު ކައިރި ދިޔާ މި ހަދާ ގޮތަކީ ކޯރުގެ ތެރެއިން އޭނަގެ އެ ކުޑަ ކުއްޖާގެ މޫނު ގަންބާލަން. ދެން ކިރިޔާ ނޭވާލެވުނު ނަގަނީ. ނަގާ ބުނޭ ކިހިނެއް ތިހެދީ؟ ބުނީ ބުނަން ހޭ ވާހަކައެއް. ކިޔަވަން ބޭނުން ކަމަށް ވަންޏާ، އެ މޫނު އަޑިއަށް ފެންގަނޑު ތެރޭގަ އޮތްއިރުގަ ނޭވާލާން ބޭނުންވާ މިންވަރަށް ކިޔަވަން ބޭނުންވާން ޖެހޭނެ. އެވަރަށް ކިޔަވަން ބޭނުންވީމަ ކިޔެވޭނީ. ހަމަ އެގޮތަށް ރޫމީގެ ވާހަކަ، ޖަލާލުއްދީން ރޫމީގެ ވާހަކަ އަޑުއަހާނެ ކަންނޭނގެ. ރޫމީ ގާތަށް މީހަކު އަންނަނީ އެއްދުވަހު. ތިމަންނަ ކިޔަވަން ބޭނުން އެހެން ތަނަކުން ސްކޯލަރ ނޫނެކޭ، ކިޔަވާކަށް އެ ބޭނުމެއް ނުވޭ. އެބުނެ ކިޔަވަން ބޭނުމެއް ނޫނޭ. އެހެން ވެއްޖެ ރޫމީ ނަގާފަ ދަނީ ވަރަށް އާދައިގެ ހަމަ ޝެބީ ކްލޯތްސް އަނެއް މި ސަލާން ޖަހާ ނާށިގަނޑަކާ މި ހިފައިގެން ގޮސް އިނދެބަލާށޭ ބާޒާރު މަތީގަ. ބާޒާރު މަތީގަ އިނދެބަލާށޭ. އިނދެވޭ ކަމަށް ވަންޏާ އޭގެ މާނައަކީ you have the humble human. އެ އަސްލު ކިޔެވެން އެތެރޭގަ އެ if your ego is so full, ego ފުލް ވެއްޖެކާ އެތެރެން އަޅާނެ އެއްޗެއް ނުހުންނާނެ. If you think that you know everything, އެތެރެއަކަށް އަޅާނެ އެއްޗެއް ނުހުންނާނެ. So you have to leave your ego behind. އަޅުގަނޑު ޔުނިވަރސިޓީގަ ހުންނާނެ ކޮމަން ރޫމެއް، ކޮމަން ރޫމްގެ ބޭރުގަ ޖަހާފަ ހުންނާނެ، "Please leave your ego and footwear outside the door." އެ އީގޯއާ ހެދި ނުވާނެ. އިނގޭތޯ؟ މިހާރު އަނެއް އަޅުގަނޑު، that makes me remember އިނގޭތޯ. I have done, like, weird things އިނގޭތޯ. އަޅުގަނޑު ނިމޭ މި އެއްފަހަރެއްގަ ރަށުގަ އެ ކިޔަވަން ގްރޭޑް 7 އެއްފަހަރުގަ ހިކަނދިފަތާ ލުނބޮޔާ ހިފައިގެން އައިސް މާލޭގެ ބާޒާރު ވިއްކާ. ކުރުނބާ ވެސް ގެނަ. ހަމަ ވިއްކާ. އިނގޭތޯ؟ It didn't matter. އަޅުގަނޑު މި މާލެ މަގުމަތި ކުނިވެސް ކެއީމޭ ކިޔަވަން އައިއްސުރެ. އަޅުގަނޑުމެން އުޅުނީކީ ހަގީގަތުގަ މިހާރު، އަޅުގަނޑު އެނގޭ މިހާރު ތިބޭފުޅުން ހީވެސް ނުކުރާ ކަހަލަ ހަގީގަތުގަ މި ދަތި ހާލުގަ އަޅުގަނޑުމެން އުޅުނީކީ. އޭރަކު ހުންނަނީކީ ކޮންމެ ދެތިން ކުއްޖަކަށް ކޮޓަރިއެއް ނޫނޭ ހުންނަނީކީ. އަޅުގަނޑުމެން އައިސް ހުރި ގެޔަކީ ހަމަ ފުދޭވަރަކަށް ގިނަ ކުދިން ތިބި ގެއެއް. އެހެންމަ މި ބައެއްފަހަރަށް މި އޮންނަ މި ކޮޅުފިލާ ގޮނޑީގެ މަތީގަ، އަނެއްފަހަރު ކޮޅުފިލާ ގޮނޑީގެ ދަށުގަ، ބައެއްފަހަރު ހަމަ އަނެއް ހަމަ މީހުން ސިޓިން ރޫމްގެ ތެރޭގަ ހަމަ މި ކަނދު ޖަހާލާ. But we are happy. There's nothing to complain. އަޅުގަނޑުމެން ސްކޫލަށް އައިސް 11، 12 ޖަހަންދެން މި ކިޔަވަން ތިބޭއިރުގަ ހަގީގަތުގަ އިންޓަވަލް ގަންނާނެ ފައިސާވެސް ނެތޭ. އެކަމަކުވެސް، we wanted to study, we wanted to learn. އެއްވެސް ޝަކުވާއެއް ނެތް ކަމަކަށް. ހަގީގަތުގަ ދަންނަ މުޅިވާކީ އެ ނީޑް، އެ އާޖް، އެ ބޭނުންވުން، ކަމަކަށް އެވަރަށް ބޭނުންވީމަ، then everything else falls into the place. އެވަރަށް ބޭނުން އެ ޑްރައިވް. އެހެންވެ އަޅުގަނޑު ބުނާ ވާހަކައެއް އޮންނާނެ. މި ބައެއް މީހުން ހީކުރާނެ، މި އަޅުގަނޑު މި ބެންގަލޯގަ އުޅޭ ދެން އެ ހުރިހާ ތަނަކަށް އެކްސްޕޯސް ހުރިހާ ކަމެއް ވީމަ، ލައިފް ސްޓައިލާ ހުރިހާ އެއްޗެއް ހުންނާނެ. ދެން ބައެއް މީހުން ބުނާނެ މި ސޯޝަލް ލައިފްގެ ވާހަކަ. ކިހިނެއް، how do you މި ބުނީ compose yourself, how do you be happy always? އަޅުގަނޑު ގަބޫލުކުރާ ތިރިން އޮންނާނެ. If you want to produce any chemical, any damn chemical you can produce in your brain. So I can be high on ރިހާކުރު. Yes. ބަނބުކެޔޮ ބަތާ ރިހާކުރުން, I can be high. I don't need anything else to be high. I can produce it in my brain. It's all within you. It's all within you. And the other thing is, މި އަޅުގަނޑުމެން ހަގީގަތު ވަކި ޚާއްޞަކޮށް މިތާ ޔުނިވަރސިޓީ ސްޓޫޑެންޓުން ތިބީމަ އަޅުގަނޑު ބުނެލަން ބޭނުން. މީގަ ނޯންނާނެ މި އެއްކަމެއް އެއީ އަނެއްހެން އިޚްތިޔާރީ ކަމަކަށް ވެގެން ނުވާނެ. It's not a choice. އިނގޭތޯ؟ ކިޔުން. އަޅުގަނޑު އެފްއެސްއެލްގަ ކިޔަވާދޭން އައިސްފަ އެ ކްލާހުގެ ބައެއް ކުދިން ބުނި، އޭ އުސްތާޒް ކޮބާހޭ ނޯޓްސް؟ What notes? What notes? I didn't have a clue އިނގޭތޯ. Then I came to know, like, some of the lecturers, they used to give, like, notes on subject. No, you cannot, I cannot, I will not. You have to go to the library, go to the library, read it, read it from the original text. There's no other way. Read it from original, that's how I studied. Read it from the original text. އެނޫން އެއްވެސް ގޮތެއް ނޯންނާނެ. There is no other way. There are no shortcuts. If you believe in shortcuts, you will not be a full person, a complete person. އެހެންވީމަ ހަގީގަތުގަ ކިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް، I cannot emphasize on this anymore. އެ ވަރަށް މުހިއްމު ކަމެއް. އެ މިހާރުވެސް އަޅުގަނޑުގެ ދަރިފުޅެއް އުޅޭނެ، މި ދަރިފުޅު ކްލާސްމޭޓެއް އެބަ މިތާ. އަޅުގަނޑު މި ގްރޭޑް 11، 12ގަ މިހާރު އުޅެނީ. މިހާރު އަޅުގަނޑު ވާގޮތަކީ ގޭގަ ކިޔަވަން އުޅޭ ކުދިންނަށްވުރެ އަޅުގަނޑު ކިޔާފައި މާގިނަ. މިސާލަކަށް މާގިނަ ކިޔާއެކޭ ނޫން. އެކަމަކު އެމީހުންނަށްވުރެ އަޅުގަނޑު މާގިނަ ކިޔޭ. މި ދަންނަވަން އުޅޭ ވާހަކައަކީ، ޝޯޓްކަޓެއް ނޯންނާނެ، މީ އިޚްތިޔާރީ ކަމެއްވެސް ނޫނޭ. ކިޔަން ޖެހޭނެ. އަބަދުވެސް ކިޔާ، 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 ކިޔާ. Always read something. Always. The books will be your best friends forever. People will not be around you when you become old. They would leave. Your children will leave. Your spouse may leave. But the books, you will have it. The other day, I was trying to send some of my, like, old books to, like, my island, and then I took some of the books and then turned the pages. I thought, no, I cannot leave it. I cannot send it. I just cannot leave those books. Because I have read it, I have marked. So there was no way that I could leave. So it becomes part of your life. It has that kind of connection if you really believe it. It's a very powerful thing. Okay? So I wouldn't be here, I wouldn't be even speaking here if I have never read those days, those first days when I had to learn English by, like, memorizing the everything. You won't believe how hard it was. Like, just imagine. ކޮންމެސް މީހަކު އޭ އިނގިރޭސި ބަހުން މީގެ މާނަ ކިޔަން މިއޮތީ ޑިކްޝަނަރީ. އެބްސަރޑް. އެކަމު ކިޔުން ނޫން ކޮން ގޮތެއް އޮންނާނެ؟ ހަމަ ކިޔާ ކިޔާ. I didn't know even half of it. Like, most of it I didn't know. ކިހިނެއް އެނގޭނީ؟ އަސްލު އިނގިރޭސި އަލަށް އިނގިރޭސި ކިޔަވާއިރުގަ އެ ހުރިހާ އެއްޗެއް އިނގިރޭސި ނުވެސް އެނގޭ އެކައްޗެއް ވެސް. ހަމަ ކިޔާ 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 ކިޔާ. But you know what? އެމްއީއެސްގަ ގްރޭޑް 9، އަޅުގަނޑު ގްރޭޑް 9އާ ހިސާބަށް އިންގްލިޝް، އޭރު އަދަބީ ބުސްތާނު، އަދަބީ ބުސްތާނުގެ އިންގްލިޝް ގޮފީގެ ރައީސަކަށް ވެސް އަޅުގަނޑު ވީ. އޭރު ދެން I was, like, quite, I mean, among the best students even in English I was. އެމްއީއެސްގެ ސްޕޯޓްސް ކެޕްޓަނަކަސް ވީ. މީހުންނަށް އަނެއްހެން ހައިލައިޓް ނުކުރިޔަސް، like, there are things that I did. So, like, އެމަ އަސް މީގެ ވަރަށް ބޮޑު ރޯލެއް ހަގީގަތުގަ ކުޅޭ ކިޔުން. ދިވެހިވެސް، ދިވެހި އަދި ކޮންމެހެން އިނގިރޭސި އެކަންޏެއް ނޫން ކިޔަން. ދިވެހި ފޮތްވެސް ކިޔަން. ކުޑައިރުގަ އެންމެ ގިނައިން އަސް ދިވެހި ފޮތް ކިޔައިފަ ހުންނާނެ. ދެން ބޮޑުވީމަ ހަގީގަތުގަ ޔުނިވަރސިޓީގެ ލައިފް ވީމަ ހަމަ އިނގިރޭސި. ދެން މިހާރު ހަމަ އަޅުގަނޑުމެންގެ މި ޔުނިވަރސިޓީ ޕްރޮފެސަރެއް ބުނި ވާހަކަ އަޅުގަނޑު މިހާރު ހަނދާން އެބަހުރި. އެއީ one of the best professors that we met. She's our history lecturer, history professor. Because in BA, we studied history, political science, sociology and all those. އޭނަ ބުނި ވާހަކަ އޮންނާނެ ކިޔާށޭ. ކޮންމެ އެއްޗެއް ވިޔަސް ކިޔާށޭ، except pornography. ޕޯނޮގްރަފީ ނޫނިޔާ، just read anything, anything. Just keep reading. Just go on read. އަސްލު ކީމަ މި ވާ ގޮތަކީ، ނޭގޭނެ އަސްލު ކީމަ ވަނީ ކިހިނެއްކަމެއް. އިނގޭ، ހަގީގަތު ކޮންމެހެން އޭގަ އޮންނަ އެއްޗެއް ހިތުދަސް ކުރާކަށް. Just read. But if you don't enjoy it, don't read. Keep it. Take some other book. Take some other book. Read it. މި ބުނީ, you should read only if you enjoy. If you don't enjoy, and if you want to sleep, read Kant. You know, Immanuel Kant. When I was in university, Immanuel Kant is the one of the great philosophers, like jurisprudence, a jurist. އަޅުގަނޑު އެއްކަ ނިދަން އުނދަގޫވީމަ، މޭ ބުނީ ނިދި ނާންނަންޏާ ކާންޓް ނަގާނެ. ހާފް ޕޭޖް ނުކިޔަން ނިދޭނެ. Because he's so dry, so difficult to even understand. But still you read. އެމަ ކިޔާމެ ކާންޓް ކިޔާ ނަގަނީ، ކާންޓް ނަގާފަ މި ކިޔަނީ ނިދަން. އެނގޭ އަސްލު ކުރިޔަކަށް ނުދާނެ ކަމެއް. އަސްލު ލައިކް ނުވަންޏާ، އަންޑަސްޓޭންޑް ނުވަންޏާ ކޮންމެ ކިޔާނެ ކަމެއް ނެތް. ކޮންމެސް އެހެން ފޮތެއް ކިޔާނެ. އެކަމަކު ކިޔަން ޖެހޭނެ. ކިޔުން ނޫން އެއްވެސް ގޮތެއް ނޫން. އަސްލު ކިޔާ މީހުން، ދުނިޔެ ކިޔާ މީހުން، އެމީހުންގެ ސިކުނޑި އަސްލު އެމީހުންގެ އެ thinking, the horizon is very broad, very broad. I mean, you won't believe, އަޅުގަނޑު މި ކުރިން މި ދެންނެވިހެން މި ކޮވިޑްގެ ތެރެއިން 5 އަހަރު ތެރޭ އަޅުގަނޑު ކީ ފޮތްތައް އަނެއްހެން ގުނާލީމަ I have learned a lot. އެންމެ ބޮޑު އެކައްޗަކަށް ލާން ކުރީ އަސްލު ގަހާ ބެހޭ ގޮތުން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ނޭނގުނަސް، ރަށެއްގަ ހަގީގަތުގަ ރަށް މިއޮންނަނީ އެއްކޮށް ކަނެކްޓެޑް. އަޑީގަ އޮންނަ މޫތަކާ އެ ހުންނަ ފެންސިން މުޅި ރަށް އެ އެއްގަސް އަނެއްގަހާ ކޮމިއުނިކޭޓް ކުރަނީ މުލުން. މައްޗަކުން ނޫން، މުލުން. އެއްގަސް އަނެއްގަހާ ކޮމިއުނިކޭޓް ކުރާކަން އެބަ އެނގޭ. އަނެއްކާ ހަގީގަތު އަޅުގަނޑުމެންނަށް މިހާރު އެބަ އެނގޭ. ހަފްތާއަކު އެއްފަހަރު، ހަފްތާއަކު އެއްފަހަރު މޫދަށް އެރެން ޖެހޭނެކަން ނޫނީ ގަސްތަކެއްގެ ތެރޭގަ އުޅެން ޖެހޭނެ. It should be part of your life. We are animals. We are animals. Okay? އަސްލު ހަމަ އެނިމަލްސް. Just like we are animals. ދެން އެ ލެކުވާ އެއްޗަށް ލެކުވާކަން ވެސް މި އިނގެނީ ކީމަ. އަޅުގަނޑު މި ދުނިޔެ ދިމާވާ މައްސަލަތަކުގެ ތެރެއިން މިހާރު ތިބޭފުޅުން އިނގިވަޑައިގަންނަވާތަ މުޅި ދުނިޔެ ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލަކީ ވިޓަމިން ޑީ ޑެފިޝިއެންސީ. 60%, even in Maldives. Why? އައްވަށް ނުނިކުންނާތީ. މޫދަކަށް ނޭރެވޭ، އައްވަކަށް ނުނިކުމެވޭ. So what have we become? ދާނެ ފަޅުރަށެއް ނެތް، ނުސް ދެވޭ. So what have we become? އެކަމަކު މި ހުރިހާ ކަމެއްވެސް I cannot change. Only you can change. You have to change. You have to become the change. Nobody else can change. No, މިސާލަކަށް މި އަޅުގަނޑު ދެންމެ މި ލީލާ މިސް ވާހަކަ ދެއްކި މި ގައުމުގަ މިސާލަކަށް ސިޔާސީ ގޮތުންނާ ނޫނިޔާ ހުރި އިޤްތިޞާދީ ގޮތުން މިހިރަ ބޮޑެތި މައްސަލަތައް. ކޮންމެ މީހެއްގެ ހިތަށް އަރާނެ ތިމަންނޭ ކޮން ކަމެއް. No, you are the change. If you change, you can change the whole world. If you change, you can change the whole world. Because if you don't change, then the whole world will never change. There's no other way again. މާ ގިނަ ދޯ އެކަކު މި ވާހަކަ ދެއްކެނީ. އެހެން ސުވާލެއް ނެތް. Yeah, please. އަދި މިހާތަނަށް ކުރަން ބޭނުންވެފައި ކަމެއް އަދި އޮތޭ ދޮއްތަ، like your dream. I'm not afraid. I'm not afraid to say. There are three things I really want to do. One, ރާއްޖޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް ރިޔަލް ދޯންޏެއްގަ ދަތުރުކުރުން. މިހާރު ގާތް 100 ކިލޯމީޓަރ ދަތުރުކޮށްފި. އެކަމަކު ބޭނުންވަނީ ހަމަ ތުރާކުނުން އައްޑުއަށް ދަތުރުކޮށްލަން. ހަމަ in the wild, like ހަމަ އަނެއްހެން ހަމަ އެ ކުރީގަ މީހުން ދަތުރުކޮށް. I just want become part of lifestyle also. މިހާރު މި ރާއްޖޭގަ އަޅުގަނޑު ވަރަށް ފަހުން މި ބާސެލޯނާގަ ހުއްޓާ ނިކުރި މިއޮއް ދުއްވަނީ. ހަމަ ވަލު ދޯނިތައް މިއޮއް ދުއްވަނީ. For fun, for enjoyment. What are we doing? We have sea, 99% sea, not doing anything. So it should become part of our culture. ހަމަ މަޖަލަށް ވެސް ހަމަ މިސާލަކަށް ރިޔަލް ދޯންޏެއް ނަގާ ދުއްވާލަން. So that's one thing. The other thing is, one day I would love to become the Chief Justice of Maldives. That's one thing. And, or, I could say, oh, I always have the dream that maybe one day I should become the president of this country. I don't know. Yeah. Yeah. އެކަން ވިޔަސް ނުވިޔަސް އޭކި މައްސަލައެއް ވެސް ނޫން. I know everything happens for a very good reason. Very good reason. އަޅުގަނޑު މިސާލަކަށް މިދިޔަ ފަހަރު މި ނާބް ރައީސަކަށް ވާން އުޅުނީ ބައެއް މީހުން އަޅުގަނޑުގެ ރައްޓެހި އަޅުގަނޑު ކެމްޕޭނު ކުދިން މާ ދެރަ ބައެއް ކުދިން ރޮއެ. But އަޅުގަނޑު ދެރައެއް ވެސް ނުވޭ. Because I firmly believe everything happens for a very good reason. Very good. Because you don't know what God's plan is. އަޅުގަނޑުމެން ދެރަވަނީ ހަގީގަތުގަ ހިތާމަ އެ މައްސަލަ. But you all should know it's an emotion. Email, emotion, ego, just momentary. It changes. You know, change is the only constant in your life. Believe that. Change is the only constant thing in your life. There's no other constant. Everything else changes. Change is the only constant in your life. ދެން އަނެއް، I don't know how it goes. އެއްތަ މިސާލަކަށް މިހާރު މި އަނެއްހެން އެ ވަރަށް ދުރު ކަންނެ އެ ދިމާލަށް. އެއްތަ ބިކޮޒް އަޅުގަނޑު އެ ކެރިއަރ ޕާތް އެގޮތަށް ނުދިޔައީ. އެކަމް އަދިވެސް މިސާލަކަށް ރައްޔިތު މަޖިލީސް މިސާލަކަށް ދޫކޮށްލާފަ އަޅުގަނޑަށް މި ޕްރެކްޓިސްއަށް ގޮއްސަ still I could become, I mean, if I really, I mean, work hard, but I know it's all, they are all distant dreams. Because I would not compromise myself. They would know, even everyone in the political spectrum and all that, I think they all know, like, I mean, I would not compromise on my values and then my judgments. So, but still, like, it's okay, even if it happens or not, I have those dreams, and I'm not afraid of, and, like, I'm not afraid of saying it because, you know, there's one thing I really believe. I tell my friends, އަސްލު ދުނިޔޭގަ އިންސާނުން އުޅޭއިރުގަ ދިމާވާ އެންމެ ބޮޑު ބަލިމަޑުކަމަކީ ކޮބާކަން، އެންމެ ބޮޑު ބައްޔަކީ ކޮބާކަން އެނގޭތަ؟ Anybody? Can you guess? I mean, what's your, like, I mean, ކޮބާތަ އެންމެ ބޮޑު ބައްޔަކީ ކޮބާތަ؟ އެންމެ ބޮޑު ބަލިވުމަކީ ކޮބާތަ؟ އިތުބާރު ނުކުރެވުން. Yeah. I believe އެންމެ ބޮޑު ބައްޔަކީ ބަލި ވެދާނެ ކަމުގެ ބަލި. ފެއިލް ވެދާނެ ކަމުގެ ބަލި. އެހެންނު، fear of failure. އެހެންނު، އެއީ އަސްލު އެންމެ ބޮޑު ބައްޔަކީ. So, I'm not afraid of it. I mean، އެ ބިރެއް އެއްގޮތަކަށް ނުގަނެ. އަޅުގަނޑަށް ދަސްވި ކަމަކީ މީ އަނެއްހެން މީ ފުރަތަމަ އަޅުގަނޑު ސިޔާސީ ކަންތަކަސް ނިކުމެ އަދި ރައްޔިތު މަޖިލިސް ދިޔަ ސައުންޑްތައް އެ ދެން ވަރަށް ގްރޭންޑް، ވަރަށް ބޮޑު ތަނެކޭ، ވަރަށް ބޮޑެތި ޑިސްކަޝަންތަކާ ހުރިހާ. އެކަމު ދިޔައިމަ އަޅުގަނޑު، no, it's not. It's simple. It's very simple. Nothing big happens there. You know, it's a show most of the times. So, like, that way I have learned, even, like, anybody with a good heart and mind, like, if you put yourself, you could become anything. Good politician, good anybody, you could become. So, we need people who actually, you know, what the politicians, what I would say politicians, including myself, like, I shouldn't be excluded, they're trying to actually keep all the masses within the fear zone. They are keeping everything in the fear zone because they know that. މާފުކުރާތި، އެ ކޮމްފޯޓް ޒޯންގަ ބައިތިއްބަނީ. ކޮމްފޯޓް ޒޯންގަ ބައިތިއްބަނީ. އެއްކަ ކޮމްފޯޓް ޒޯނު ނިކުމެއްޖިއްޔާ އަންނާނެތަ ފިޔާ ޒޯން. އެ ފިޔާ ޒޯން ނިކުމެއްޖެ އެއްކަލަ މި މީހާ ނުވެ ހިފެހެއްޓޭނެ މާސަސްއެއް. So I hope, I still have the hope, you know, like one day people would realize what the politicians are doing, what we are doing. Like, I mean, you should find it out for yourself. އެހެމަ އެ ފިޔާއިން ނެއްޓި އެމީހަކު ބޭނުންވާ ކަމެއް ހާސިލް ކުރަން އެމީހަކު ނިކުމެ މަސައްކަތް ކުރަން އުޅެން ޖެހޭނެ. އެހެން އެއްވެސް މީހަކަށް ކަމެއް ނުކުރުވޭނެ ތިމާ އަމިއްލައަށް އެކަން ކުރިޔާ ނޫނީ. One more question if you have, and then we'll round it off. ސުވާލެއް ނެތްދޯ؟ އޭގެ މާނައަކީ އަސްލު، maybe you want to go somewhere, or you are, like, hungry, but just like I have told you, މި ފަސް އަހަރު ތެރޭގަ ދަސްވި އެއްކަމެއް އެއީ އަސްލު މި ތާރީޚުގަ މި ވޭތުވެދިޔަ 10,000 އަހަރުގެ ތާރީޚުގަ we have learned very bad habits actually. One, eating after the sunset. We never did that. We never did that. އެ ސެލް މެމޮރީ ދޯ އަދިވެސް މިހިރީ ހަށިގަނޑުގެ ތެރޭގަ. ހަށިގަނޑު ތެރޭގަ އެ ސެލްގަ އަދިވެސް އެ މެމޮރީ ހުންނާނެ 10,000 years back. އޭތީގެ ސެލް މެމޮރީތައް މިހިރީ. އަސްލު އިރު އޮއްސުމަށްފަހު ކާން އާދަވެފަ ތިބި ބައެއް ނޫން އަހަންނަކީ. ދޯ؟ So there are things that, I mean, then it may sound like weird, like what a trivial thing, but you know, you are what you eat. If you eat junk, you become junk. If you eat unhealthy, you become unhealthy. As good as that. So that's one thing, again, I really want to tell you. If you really want to concentrate on your studies or your work, make sure that you have control over your stomach. Don't be, like, I mean, slave of your stomach. Seriously, because it causes a lot of trouble, lot of trouble. Yes, please. You talked about the importance of reading books. Yeah. So recommend us five books that you think are important. The Sapiens and The Promised Land by Obama and you should read the biography of Nelson Mandela, like, definitely a must read. And The New Silk Routes, for if you are interested in the history. And definitely The Courage to be Disliked. More Immanuel Kant. I still don't understand much of his writings. No, really, like, it's too dry. But I have read some of it. And I'll tell you, like, one more thing, when I, like, before I leave. You know, that particular interview that I went at JSC, One of the questions that they asked was, "What is justice?" I didn't have a clue what to say, like, exactly, because I told them it's very difficult to define. The jurisprudence, they have written books, but it's very difficult to come up with a particular definition about what justice means. But, you know, that particular question made me read more than 1,000 pages on that particular subject, what is justice? So Michael Sandel's, like, The Idea of Justice, that's also a very good book for law students. Yeah. ވަރަށް ގިނަ އެކްޓިވިޓީތަކެއް ހަރަކާތްތަކެއް ބައިވެރިވާ ވާހަކަ ވިދާޅުވެދެއްވީމަ، މި ކިހިނެއްތޯ ލައިފް، ވޯކް، ފެމިލީ، ހެލްތް ހުރިހާ ކަމެއް ބެލެންސް ކުރަން؟ އަސްލު މި، what can I say? Recently, like, I wasn't like this, like, some 10 kg on I was. But then I read the books and I say, "Ah, yeah, our ancestors, they never ate after sunset. Change it." And then I came to know that you should eat locally, think globally. Eat locally, think globally. So I switch, like, most of it from whatever is locally, like, instead of ފުށާ ހަނޑުލާ ހަކުރާ ފުށުގެ ބަދަލުގަ ބަނބުކޭލާ މާޅޮސްކޭލާ އަލަ، and then ފަތްތައް އެކްސްޗޭންޖް. ދެން ކުޅޭކަށް އަސްލު އެހާ ނުދޭ, but I do, like, exercise in the morning before I go to office. I do that. But އަސްލު, I'm quite bad. That's something I have to, like, do more regularly and should concentrate more. I should tell you that, yeah. Definitely. But I try, like, sometimes even for going for swimming, and now I try. There's a beautiful park, you know. I go there for, like, forest bathing. Like, it's really nice experience. And I always go, whenever I go to my island, I go to, like, one of the uninhabited islands there. It's lovely. Like, it's only not your physical, but your mental. It helps you a lot. Thank you.